시작. 안녕하세요, 서른 아빠랑이에요. 오늘은 제주도의 바닷가를 왔습니다. 여기 어디 바닷가죠? 제주도 바닷가요. 금능이요. 금능. 여기 소개 좀 해줄래요? 지금은 여기가 민물이고요. 이제 물이 들어오는 중이에요. 여기 물은 지금 아주 차갑고요. 네, 여기 바닥에 떠 있는 건 뭐죠? 이거는 미역입니다. 좀 들어가서 만져볼래요, 선생님? 아주 미끌미끌한데요. 네, 물은 어때요? 물의 온도는 아주 차갑습니다. 차가워요? 네. 알겠어요. 네.